안녕하세요, 세계유친 여러분. 오늘은 2023년 5월 16일. 야, 참 세월 빠릅니다. 번쩍번쩍. 예, 번쩍번쩍 가는데 우리 회장님 머리는 어떻습니까? 번쩍번쩍 네? 많이 나고 있는 거죠. 아, 이제 뭐 어디 가면 총각이라고 그럴까봐 걱정스럽습니다. 응? 다 나스님 덕분이죠. 저기 아가씨들이 또 데이트하자고 줄 서는 거 아니겠어요? 그런 거는 없는 네? 것 같아요. 아니 머리가 진짜 나이가 이젠 있으니까. 예, 이팔 가르마를 멋지게 하셨는데 이제는 빈틈이 없어요. 예. 예? 그리고 또 얼굴도 그냥 쉰칠하니 미남이시지, 돈도 많으시지. 그러니까 이 걱정이지. 돈 없으면 여자들이 안 따라요. 근데 돈 있으면 여자들이 따라다니까 얕아. 그럴 수도 있죠. 네. 무서가면서 이렇게 합니다. 아, 그래도 이제 이렇게 꾸준히 써보시니까 지금 이게 천연 화장품 아닙니까? 예. 부작용이 있습니까? 전혀 없습니다. 네. 없고 자부지간 예. 제가 봐도 저게 쑥쑥 자라니까 예. 이제 시간이 가면 쑥쑥 자란다는 거 예. 확신을 이제 가지고 이제 하니까 예. 더 많이 나는 것 같아요. 어쨌든 많이 이제 났어요. 예, 많이 채워졌어요. 조금만 더 네. 숙여 보시겠어요? 뒤에까지 쭉. 야, 지금 뭐 수북해셔 가지고, 근데 가르마를 또 멋지게 하셔 가지고, 아, 가르마도 지금 많이 좁아졌죠? 예, 이렇게 좁아졌어요. 예. 어쨌든 오늘 또 바쁜 시간대 이렇게 시간 내주셔서 너무 감사하고요. 진실을 얘기하는 거죠. 뭐 말로 그냥 뭐 됩니다 하는 게 아니라 유명한 곳에서 지금 돈을 많이 받고 뭐 자기가 개발했다고 하시는 분도 계시는데 우리는 그렇게 하지 않습니다. 진실을 이제 보여드리는 거고, 세계 사람 어느 곳에 내놔도 당당하게 이 좋은 제품이다 이렇게 선전할 수 있는, 뭐 보여줄 수 있는 제품이라서 오늘 또 이렇게 영상을 찍습니다. 오늘 정말 감사합니다. 한 달이 또 금방 지나갔네요. 예, 늘 그런데 건강하시고. 이제 제가 또 한 가지 말씀드리는 거는 예, 꾸준하게 예, 시간 날 때마다 이거 저기 해주는 게 예, 발라주는 게 상당히 도움된다. 그 말씀 꼭 드려야 된다. 한 번에 네. 쑥 나는 거 이제 콩나물 나듯이 나는 것보다 예. 서서히 시간이 가면 그 값어치를 그대로 한다는 거. 그 말씀을 꼭 드려야 되겠다. 아니 그렇죠. 근데 우리나라 사람들은 어젯밤에 결혼했는데 만나서 연애했는데 내일 아침에 애가 나와야 돼. 예? 그리고 저 곡식을 오늘 심었는데 내일 추수를 해야 돼. 이렇게 성질이 급해갖고 뭐가 되겠습니까? 그렇게 되면 안 되는 거고 좀 기다려줘야죠. 느긋하게요. 예. 근데 저는 충분히 기다려준 사람은 복이 있다 생각합니다. 이렇게 결과치가 나오니까요. 예, 감사합니다. 예, 감사합니다, 나수생님. 예. 예.